안녕하십니까. 장튼위튼병원 외과 부원장 박형철입니다. 반갑습니다. 복강경 탈장 수술은 20여 년 전부터 시작된 전 세계에서 지금 현재 많이 시행되고 있는 수술 중에 하나입니다. 굉장히 오래전부터는 개복 수술을 많이 해왔었는데요. 개복 수술보다 복강경 수술의 좋은 점은 일단 통증이 오래가지 않는다는 것과 하루 정도면 거의 퇴원이 가능하고 부기도 1, 2주 안에는 빠진다는 그런 장점이 있습니다. 게다가 하나의 큰 인공 구조물을 사타구니 부위에 대놓음으로써 그 이후에 생길 수 있는 여러 가지 다른 탈장들도 예방할 수 있는 그런 효과가 있고, 그런 의미에서 최근에는 미국이나 인도, 영국 이런 데를 비롯한 의료 선진국에서도 많이 시행되고 있는 수술입니다. 탈장 수술 후에 기침을 많이 하시는 거는 별로 좋지는 않습니다. 열심히 운동하는 것도 별로 좋지는 않고요. 되도록이면은 모래주머니 같은 거나 무거운 책으로 수술 부위를 눌러준 다음에 가벼운 운동 정도만 하시는 게 가장 도움이 되겠습니다. 처음에는 그렇게 계속 부기가 약간 유지되는 경우가 꽤 많고요. 빠르면은 한 1, 2주 안에 대부분 그 부종은 가라앉게 되어 있습니다. 그러니까 너무 걱정하실 필요는 없습니다. 몇 달 정도까지 진행이 된다면은 아마 그럴 가능성이 많고요. 그때는 병원에 오셔서 다시 검사를 해보시는 게 좋을 것 같습니다. 항생제는 대부분 오래 쓸 필요는 없고 하루 이틀 정도 병원에 입원해 있는 기간만 쓰시면 될 것 같습니다. 대부분 태어났을 때부터 발견이 되면은 몇 개월 안에는 잘 수술하지 않고요. 아무래도 1년 돌 정도 지나고 난 다음부터는 수술을 받아도 큰 문제는 없습니다. 솔직히 여자한테는 탈장이 잘 발생하지는 않고 임산부에게는 일시적으로 복벽이 약해져 있거나 아니면 호르몬의 영향 때문에 부풀어 보일 수 있기 때문에 임신을 하고 있는 동안에는 탈장 수술을 하지 않으시는 게 좋고, 만약 출산을 하고 난 다음에도 사타구니에 탈장이 있는 상황이라면 가까운 병원에 가셔서 검사를 받으시는 게 좋을 것 같습니다. 탈장 수술은 통증이 있든지 없든지 아니면 크기가 작든지 아니면 크기가 크든지 그런 거하고는 상관없이 결과적으로는 최소한 10년, 20년 지나면은 꼭 받아야 될 그런 수술이 되겠습니다. 그래서 굉장히 나이가 들어서 다른 질환도 생기고 더 안 좋은 상황에서 수술하는 것보다는 미리 예방적으로 수술을 함으로써 탈장에서 생길 수 있는 여러 가지 합병증이나 부작용들을 갖다가 미리 예방하시는 게 훨씬 도움이 될 것으로 생각합니다.